হুনো রে বা সেক্রেটারি বেটা, গত শুক্রবারে তো তুমি গেছো না, আমি মসজিদো জানাইছি যে আমি থাকতাম না। আর অউ যে শুক্রবার, আর অউ শুক্রবারে মসজিদর কমিটি গঠন করা অইবো। তুমি মসজিদর মুরব্বি যারা আছইন, হামসায়াত যারা আছে, এরা জানাই দিবা, জুমার নমাজ পরে আমরা কমিটি গঠন করমু, ঠিক আছে? অউ কথাটা তুমি জানাই দিবা। বুঝলাম না, তুমি আখতা প্রেসিডেন্টি বদলিলতায় কিতার লাগি? অন্য কুনু অসুবিধা না, আমার শারীরিক থুড়া অসুবিধা আছে, আর আমি কয়েকদিনর লাগি এক জাগাত যাইতাম। আর তুমি তো জানো আমি একবার হামাই গেছি, অউ হিসাবে আর কি আমি শুক্রবারে বাদ দিলি। তুমি বাদ দিলেই ভাই। তে তো মানুষর গলা চাইয়া চাইয়া রাখা লাগবো। আচ্ছা, তারারে কইতাম নি তে আমি? ও, তুমি মেম্বার অকলরে তো কওয়া লাগবো। মেম্বার, মুরব্বি অকলরে কই। ও, কইমু তারারে। আর সুন্দর করি কমিটিগু বানাইয়া, হ্যাঁ, হ্যাঁ। আর যেলা মসজিদটা সুন্দরে চলে। আচ্ছা, ঠিক আছে। তুমি তো আছলায় বড় সুন্দর মতো মসজিদটা চলছে। পাছে মসজিদো নমাজও আইছো। ও, এখন একটা অসুবিধা দেখা দিলাইছে বাবারে, কিতা করতায় এখন? ও, চাকরির লাইনে নিছে মনে হয়, না? আমি বাদ দিলাইলাম করি, মসজিদ চলতো না। না, চলতো, চলতো। অউ হিসাবে তুমি তাইন একজন বানাও, ঠিক আছে? আচ্ছা, ঠিক আছে, আমি তে তারারে কইয়া দিলে। অইবো। আচ্ছা, যাও তে না। আউক্কা। সালাম আলাইকুম। ভাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। তুমি কান থাকি? ও, আর কি আপনার বায় যাইতাম। কিতা কাম নি? কাম। মসজিদর প্রেসিডেন্ট তো হুন্না কমরুল আছলো। ও। ই বেটা বিয়ানি আমারে কর চাচা, আমি বাদ দিলাম, তার কিতা অসুবিধা? তে শুক্রবারে আপনারা সারারে পাইতাম, এখন মসজিদর মনে করইন আমি সেক্রেটারি তো, এখন প্রেসিডেন্ট তো বদলাইন লাগবো। ও। বেটা বাদ করতো নায় যে জাগাত, এখন আমারে অনো কর চাচা যে আমি তো থুড়া একটা শারীরিক কিতা একটা সমস্যা বাড়িত মনে হয়। তে বেটা করতো নায়, আমরা প্রেসিডেন্ট তো বানাইন লাগবো। ও। তে আপনার কিতা মতামত? শুক্রবারে পারবা নি, অবসর আছে নি? ও, পারা যাইবো। আচ্ছা। তে সারারে কইয়া বডি বুয়া। হ্যাঁ, আপনেও দুই একজনরে কইবা, আর কেউ মিস করবা না কিন্তু, বেরি। না, মিস করার কথা বুঝছইন? না। আর নিজেও তো দেখছো নি, ও যাইতাম বারইছি একবার, এখন কই মানষরে কইলে, শুক্রবার তার করুকু। না, বালা করছো তে। ও। তে চলো। ও মানুষ নাই। মসজিদর প্রেসিডেন্ট তো দেখো, কত হেরান নিজে, বিয়ান থাকি লইয়া মানষর বাড়ি, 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 বাড়ি। ও, চাচা নি, আসসালামু আলাইকুম। বাড়িত গিয়া খুঁজে, ইয়ার কইলা, বেটি কইলা। বাড়িত না, গরু চাচা, গরু গরু রাখি। আচ্ছা। ও, এটা। ও বা, হুনো। হুনো, আইলাম অতার লাগি। হুন্না প্রেসিডেন্ট তো আমার কমরুল। বিয়ানি বেলা বেটায় আমারে ভাইয়া কর। দুই তিন দিন তুকা আর বিয়ানি বেলা পাইছি, আমি যাইতাম আসলে একবার। আচ্ছা। কর চাচা, আমার বাড়িত থুড়া অসুবিধা রে বা। আর আমি চাইয়ার প্রেসিডেন্টি অখান আপনারা যেতায় সমঝিতা। তে শুক্রবারে মসজিদো প্রেসিডেন্টি অখান বা চাচার থুড়া মাতাড়িয়া কইয়ার। এ তো অতদিন চালাইল, তো এলকু চালাউক না বা, কিতা অইলো? আরে বাবা, যে যার যার যাই ও মাত মাতো। 8 বছর থাকিয়া, মানে, বেটায় প্রেসিডেন্টি করের। আর তুমি তাইন 42 ঘরে মলা, তুমি তাইন, মানে, দুই একজনে ও জিনিস অখান সমঝিমু। আমিও তো 7 বছর থাকিয়া সেক্রেটারি। হ্যাঁ, আমার সমস্যা না, খালি তোমার সমস্যা অই যায়। এখন এ বেটা যাইতো কানোতে? তার কিতা অসুবিধা ই বেটার জানিয়ার না, কইতে পারতে না মানষর কুন সময় কুন গতি অয়। তে ও শুক্রবারে থাকিও। তে আচ্ছা, থাকমু। তে দেও আর কিতা করবা আর, এখন হে যাইতো কি যখন, তে তো যাইতা দিও তো প্রেসিডেন্ট এখন আমরা সিলেক্ট করি বানাইন লাগবো না নি? আচ্ছা। না মসজিদ ইখান চলতো না। ও চলতো, ইখানও চলতো। আচ্ছা, তে অইবো। যাই আর কি, শুক্রবারে মিস করিও না কিন্তু। আচ্ছা। আমি এক গরু করি দিই। কেনো সেটা ওরা লাগারাইন? ওই গরমো কিতা লাগাইতা, কি পর্যন্ত গরম দেখরাইন। তোমার খায় খবর কিতা এখন? আমিও তো মাটি ফালাইছি, কলার চেরা কতগুলো লাগাইয়া। কাম কাজ করা তো লাগাই, কলার চেরা বাদে গুয়ার চেরা লাগাই। মানুষে গুণ ইতা নিয়া কাম করতো কিলা? না, না, এটা গরমে পারতো না, পারতো। পারতো না। ও, ফাইলিছি, ভালা অইছে, আটতে আটতে নিজে হেরান। ও, চাচাজি কান থাকি? কিতা লাইন তো চাচাজি? হুন্না প্রেসিডেন্ট বেটা, তান কিতা অসুবিধায়? বাদ দিলিতা। তে ওলা, আমারে কইছইন, তোমার নামটা কইতাম, ও শুক্রবারে প্রেসিডেন্ট বানাইতাম ফিরিয়া। ও, ও মসজিদর কমরুল চাচার কথা কয়? ওই, ওই। তান কিতা অইছে? আস্তা কিতা? ও বাদ দিলিতা। আস্তা কিতা অসুবিধা মনে হয়? 8 বছর তো চালাইছে। না বা, খুব সুন্দর চালাইছিল তো, তাই খুব সুন্দর চালাইছইন, কিন্তু কিতা অসুবিধা, কিতা করতা এখন না করতরা। ও, তা তো ভালা অইলো না, অসুবিধা অইলে তো আর কিতা। ওই। তা তুমি কিতা? ও একজনে যখন অসুবিধা দেখার, দেখবায় ফিরিয়া যদি তারে পারা যায়, মিটিংও বইলে কইবায়। বুঝা যাইবো, সবে কইবায়। আপনে থাকইন, আপনে বড় ভালা সুন্দর চালাইছইন। মানে না তে তো আর একজন বানাইন লাগবো, করার কিচ্ছু নাই। ও, আমরা থাকি মানে বাছিয়া একজন বানাইন লাগবো। ও কোন সময়? শুক্রবারে। শুক্রবারে। হ্যাঁ। জুম্মার নামাজ পড়িয়া না? জুম্মার নামাজ বাদে তো আর বইবা, নামাজর আগে আর কুনু বইবা না। খালি প্রেসিডেন্টই বদলা অইতো তো। প্রেসিডেন্ট। সেক্রেটারি তো ঠিক আছে। সেক্রেটারি আছি আমি, আচ্ছা, বুড়া মানুষ, তাও আমি আচ্ছা, সেক্রেটারি ইনশাআল্লাহ, যাইমু আমরা সব। দেখমু, যাতাই জুতাই দেখমু, আর যদি তানে রাখা যায়। আচ্ছা, আচ্ছা, যাইমু আমরা সব, যাইমু। আমার আর কি, কিলা কিতা করা যায় না করা, মসজিদো বইলে এমনে মাত আইবো। আচ্ছা, ঠিক আছে, যাও তুই। তে যাই, না, না, যাই। হ্যাঁ, যাই আমরা যাই। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমরা সবাই জমছি, সেক্রেটারি সাবরে আমরা সবে কইছইন আর কি, আমরারে, আমরার প্রেসিডেন্টর কিতা অসুবিধার কারণে তাইন বুলে বাদ দিলাইতা। জানিয়ার না, সেক্রেটারির কাছ থাকি মাত পাইমু, আমরা সব জমিছি। সেক্রেটারি সাব, আপনে কইন চাইন, আপনে তো মিটিং ডাকিলা। জি অয়। আসসালামু আলাইকুম। আপনারারে অখানো কইছি যে শুক্রবারে মসজিদর প্রেসিডেন্ট আমরা বানাইতাম। আমার ও বেটায় আমারে হতো ভাইয়া কইলা যে আমি বাদ দিলাইতাম। চাচাজি, বই যাও। বইয়া কইতাম। বইয়া, বইয়া আরাম পাইবা বা। বই যাও। আসসালামু আলাইকুম, মুরব্বী সাহেব অকল, আমার যুবক ভাই অকল ও আমার হামসায়াবাসী। আপনারা জানইন আমি দীর্ঘদিন ধরিয়া এই মসজিদর প্রেসিডেন্ট আছলাম। আজকে একটা অসুবিধা আছে আমার, আর আপনারার কাছ থাকি কিছু দুখ পাইছি। দুখ অইলো গিয়া আপনারা কিছু মানষে মসজিদর বেতন দেইন না। আর 2 নম্বর, আমি সেক্রেটারি থাকা অবস্থায় আপনারা মেসাব খেদাই দিতা চাইন। ইন বালা নায়, ইন বালা নায়, খালি বালা নায়। অউ হিসাবে আমি চাইয়ার, আমি আপনারার কাছ থনে, মানে মসজিদ কমিটির থনে কয়দিন বাদ দিতাম। আপনারা ভালা একজন মানুষ দেখিয়া কমিটির প্রেসিডেন্ট বানাইন। অউ দেখো, আজকে শুক্রবার, আমি কইছি আপনারা দম লইতা, অউ মাত্র কয়জন দম লইছইন, আর সারা গেছইন গিয়া, ইতা কেউর লগি না। মসজিদর প্রেসিডেন্টে মাতিলে রেসপন্স দেইন না, মসজিদর মাতো মানুষ বইন না। যাই হোক, আমি অনুরোধ করিয়ার, আমারে আপনারা বাদ দিয়া নয়া একজন প্রেসিডেন্ট বানাইন, আর অন্য যারা আছইন এরার তনে একজন সিলেক্ট করিলাইন। আপনারা সেক্রেটারি হিসাবে তুমি দেখইন কারে দিলে ভালা অয়। না, না, তাইন যদি অনুরোধ করতা, তে আমরার মাঝে একজন চাইয়া, মানে, আপনে প্রস্তাব করইন। আমি তো কইয়ার, এখন এই যে যোগ্য হিসাবে মইনু হিসাবে দিলে আর প্রেসিডেন্টর প্রস্তাব আমি করলাম। দেখো, সারা সমর্থন অইন। আচ্ছা, আমিও সমর্থন। জি, জি, আমরা সমর্থন। হ্যাঁ? আমরা সমর্থন করলাম সারা। আমার ই ভাই হিসাবে কইছইন, আর আপনারা সমর্থন করলে অইতো নায়, কারণ আমারও কিছু ব্যাপার বুঝা লাগবো। আমার দেখো অসুবিধা আছে, আমি প্রতিদিন মসজিদো আইতেও পারি না, আমার সুবিধায় অসুবিধায় আমি বেতন উতন সবটা দিয়া যাইয়ার, মেসাবর টিফিনও দিয়ার, আর অসুবিধায় আমি মসজিদো প্রত্যেক দিন আইতাম পারি না, আমি প্রেসিডেন্টি পদ চালাইতে পারতাম না। আপনারা দেখিয়া যোগ্য মানুষ একজনরে দেইন, আর যদি মানইন তে আপনারা যাতাই যদি এই পুন্না প্রেসিডেন্টরে রিকোয়েস্ট করইন, তাইনও থাকবা, আর নাইলে আর একজনরে দিলাইন আপনারা। আমি পারতাম না, অনুরোধ করিয়ার আপনারার কাছে। তে আর আপনারা এক কাম করো, আমার লাইলুর ভাই সাবরে দেখউক্কা, তাইন আজান উজান দেইন সবসময়, সবসময় দেখি আবা যাবা করইন, তানরে বানাই দেউক্কা। আমরাও সমর্থন করিয়ার তানে। আমরাও সমর্থন করলাম, যাও। লারি গুতাত আমারে দিও না রে ভাই, ই পদো আমি পারতাম না, আমার গাড়ি গুড়ি আছে, ও ভাই কামো থাকি, বুঝছো না? আর ইতা তো আমি সময় মতো বেতন দিয়া যাইয়ার, আর মেসাবর টিফিনও দিয়া যাইয়ার, আর ইগু আমি আল্লার দোয়াই আমি পারতাম না। বালা আর একজন চাইয়া তুমি তাই সাব্যস্ত করিয়া বানাইলি। পারতা না আপনে? না, আমি পারতাম না, আমার তো গাড়ি গুড়ি লইয়া বারা থাকি না। থাকো বা। না বা, আমি পারতাম না, পারতাম না। আল্লার দোয়াই তুমি বালা আর একজন চাইয়া বানাইলা। দুইজনে যে জাগাত মানরা না, তে আমি কইয়ার অউ মুরব্বি বেটারে দিলেই আমরা সারাই মিলিয়া। তাইন তো সবসময় জি, জি, জি। আমরা সমর্থন করি, আর মুরব্বি মানুষ আছইন তো। ইলা দুইজন মুরব্বি হিসাবে বাবা, তা হোক না। থাকি মসজিদ অখান চালাই। ইতা পারতাম না রে বা, আমারে দায়িত্ব দিস না রে বাবা নু। তা হোক। জোয়ান বেটা, চলো যা বেটা, পারে না, আমি বুড়া বেটা, চউখেও দেখি না আন্দায়। হিসাব কিতাব কইতে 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 বেটা পারবা, বেটা শুনতো। আরে, আল্লাহ, মারতো না, বেটা, সারাই মিলিয়া, তুমিও বাবা, মারতো। দুইজন এখন যদি কেউ যদি আপনারা মানইন না, মসজিদ ইখান চলতো না, ইখান চালাইতা না। এখন ই বেটায় 8 বছর থাকি চালাইলা, আমি 7 বছর থাকি সেক্রেটারি করলাম। আপনারে আইজ কইতে সময় আপনে কইতরা, না, আমারে ইতা দায়িত্ব দিও না। ইখান মানে বাদ দিলিতাম না কিতা, আপনারার মাতে কর। আমি অচল বেটা, তোমার চকুত লাগে নি? ইনো তো মইন্দারে কইলাম, লাইলনদারে কইলাম, সারা মানষরে কইলাম, ই মসজিদর প্রেসিডেন্ট বানাইতে আপনারার মাথাত ফাড় উঠি যায়, ব্যাপার বুঝলাম না কুনটা। হ্যাঁ? ই মসজিদর প্রেসিডেন্ট আল্লার কামো মানে আপনারারে পাওয়া যার না। আমি কইয়ার, সেক্রেটারি কইয়ার, আগর আমরা পুন্নায়নর যাই দেখি, তাইন থাকউক্কা। থাকউক্কা। ও থাকো বা, থাকো, আমরা সারা থাকইন, রিকোয়েস্ট করিয়ার আপনারে। সারা লগে রইবা, আপনার লগে এই চক্কর। আমরা আছি, আপনার লগে আছি সবসময়। থাকি যাই। আচ্ছা, তে আমার দুখান মাত হুনউক্কা। কথা অইলো গিয়া, আমি তো বুধবাইয়ার আমি থাকমু। তে দেখলাম, আমরা যেদিন কুনু দরবার লাগে, জুম্মাবারে আগতিলা আইয়া দেখবায় বুয়ার। জি অয়, জি অয়, মাত যেখান কইছইন, ঠিক আছে। জি অয়, জি অয়। অখান কিলা লাগে নি, অখান লাগাইতা। আর 2 নম্বর মাত অইলো গিয়া, আপনারা মেসাবর বেতন যদি বাড়াইয়া দেইন, আর রেগুলার মাসে মাসে যদি বেতন দেইন, তে আমি থাকমু। সারা খেয়াল করমু আমরা এই চক্কর। ইটা বেতনে মেসাবে ইটা কইবা, গেছে বছর 6000 টেকার মাঝে 5500 টেকা উঠছে, 500 টেকা পুড়িয়া দিছি আমরা, আমরার পকেট থাকি। মাসে বাড়ি বাড়ি দেবো, ছুটি নাই। মানষে দিবা, ইটা একটু 10,000 টেকা বেতন দেওয়া লাগবো মেসাবরে। ও, 10,000 দেওয়া লাগবো, ঠিক আছে। যদি দেইন, তে কইন। তে আমরা এখন 42 ঘরে কত করে? আর আরেকটা কথা অইলো গিয়া, ও বানাইয়া দিলায়, আর কুনু খবর নাই। না, আর কুনু খবর নাই। ইতা তো সেক্রেটারি প্রেসিডেন্টরে দিছি, তারা তারা চালাউক্কা। ইলা অইলে অইতো না, তুমি তাইন যুদি খোঁজ খবর নেও আর মসজিদো আও, তে অইলে ঠিক আছে। ইখান বুঝাইবা না, ইটা বড় কষ্ট অয় রে বা। এরপরে কত মাত, আইজ প্রেসিডেন্ট মানুষ নাই, আইয়া কইবা, "কিতা মেসাব রাখছইন, কিতা অইছে, মেসাব বলি ইতা, হগুর এক মাত, হগুর এক মাত, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা।" আর দেখলায় তো সারা যাচাই করিয়া, কেউ লড়া নাই। নাই, লড়া নাই। অইন রে বা, ইতা 3-4 হাজারে মেসাব চলা যায় না, বুঝছইন? আপনারা মেসাবরে 10 হাজার টেকা বেতন দিবা। তা অইলে আর বেতন অগুন মাসে মাসে পাইলিতাম, আর মেসাবে 10 হাজার পাইলিতাম। ওই মেসাব ইখান উকি দিছইন মাঝে। ইতা 2-3 হাজারে চলা যায় না রে বা। ইখান মাত ঠিক আছে, তো আমরাও 10 হাজারে ঘর চলে না। আমরা ঠিক আছে, পিছপড়া অঞ্চল, গরিব অঞ্চল, গরিব এলাকা, মসজিদও পার্শ্ববর্তী পাড়া, ঠিক আছে, এরপরেও আমরা যেন 10 হাজার টেকা বেতন দেই আমরার ইমামরে, আর ও 10 হাজার করি থাকুক, অইবো তো? অইবো, অইবো। ইনশাআল্লাহ, আচ্ছা, তে আর উঠি যাই। জি। অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম। এখন অবশ্য এদিনকুর মাতর বাদে বেতন তো চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম। ভালা আছইন তো? ও, কিতা অইছে রে? আচ্ছা, আপনারার তার লাগি আইছলাম, বাড়িত যাইতাম। পাইলাইছি, বড় ভালা অইছে। ও, সামনের সোমবারে স্কুলর এসএমসি এগু গঠন অইতো, পুনর্গঠন অইতো, এগুর তো ডেট শেষ অইগেছে। আপনারা মুরব্বি হিসাবে দুজন থাকবা। আর আমরা যেমন সিলেক্ট করিলাইছি তানে এইবার, তে তুমি তাইন থুড়া খেয়াল করবা রে আমরা। আচ্ছা, হুনো রে বা, যেলা দর দরবার অয় না, ওলা সুন্দরে করিও, ঠিক আছে? আচ্ছা, আর তে আমরা এখন যাইগিয়া, আমরা আরো দুই ঘর আটি। আমরা আইমু। হ্যাঁ, তো থাকিও। হ্যাঁ। মইনু তো এখন খেলাইতো। ও, আসসালামু আলাইকুম, চাচা নি? ওই, লাইলন, কিতা ভাই সাহেব। ওই, ওই। ও, তোমার আমি খুঁজিয়া আইয়ার, ভাই, যে কই লাগাল ভাই একবার। মানষে তো ঠাই দিতরা না, আপনারার লাগাল পাইতাম করিও বার অইছিলাম, বুঝছো? নালে ও এসএমসি ওগু গঠন অইতো, মানষে আমারে মানরা না, আর তে আপনারা থাকিয়া ওগু যেলা অয় আমারে বানাইয়া দি। মানে মানরা না? না, মানে মানরা না। যেগুনতে মানইন না, ওগুনতর উপরে কেস করি দেও। ইতা কি নমুনা, এমপি ইলেকশন শুরু অইগেলো, বাড়ি বাড়ি মানষর। এমপি এ পারতো না। হ্যাঁ? স্কুলো, হ্যাঁ, কত জিনিস আছে। ইয়া আল্লাহ, আমার খাই রাইত গিয়া দরজা থাকি 12টার সময়, ও চাচা, ও চাচা ডাকা লাগাইছে। ও, ইতা করবা। স্কুলর প্রেসিডেন্ট। মসাইন, দে, বাবা, গিয়া তুই আটা উটা করি গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ও, কিতা অইছে? সোমবারে স্কুল কমিটি গঠন অইতো। হয়। তে আপনারা যাইতা, মানষে ঠাই দিতরা না, আমার ই বেটারে না বানাইলে। কিতা বানাইতা? প্রেসিডেন্ট বানাইতা। ই বেটা নু চউখে দেখইন না। ও ঠাই নাই, চউখে না দেখলে আমি আছে মসজিদো কইলা, তান হুশ বুধ কম, চউখে। হিসাব কিতাব করতে পারতা না, ইনো কিলা বাড়ি ঘর মানতরা না, বাড়ি ঘর ভাঙ্গি দিতরা। বাড়ি ঘর ভাঙ্গি দিতরা। বাড়ি ঘর ভাঙ্গি। মানষে। দেখি, সাবা সাবা দেখি। ও তো ডিস্টার্ব করে না। দেখো, মোটামুটি একটা দেখা। ও, স্কুল রে বা। স্কুলর প্রেসিডেন্ট অইতে তুরা তুরা দেখইন। ও। আর মসজিদর প্রেসিডেন্ট অইতে কুন্তা না। কুন্তা নাই। আর বুড়া বেটা কুন আন্দাজে লিখতে আচ্ছা, পারে? কর বাবা, বুঝলাম না ই ব্যাপার। আমিও তো আউয়া লাগি গেলাম। এখন মতলবর থোড়া দেখুন তাই। ই কি নমুনা, লগে ই বেটা করবো? না, ইগু আমার পিও আছে। পিও নি, সারা মানুষ যাই দুই লীলা, 10-12 জন ক্যান্ডিডেট, ইগু কোনো পয়সা টয়সা আছে? বাবা রে। হ্যাঁ? ও বেটা, অইবার আগে পিএ রাখি লাইছে, তুই বুধবারে না নি? আচ্ছা, স্কুলো মানে কোনো রুজির দালা আছে নি? ইনো তো ছাত্র পড়িতা, ইনো কিতা দিন? Mid day meal, হ্যাঁ? কাপড়। মিটিংর দিন মাতিবায়। আচ্ছা রে বা, যাও, যাইমু। যাইমু, যাও। যাও রে আচ্ছা, বাবা। আইবা তে। কিতা লাগাইলা মানুষে, কুন্তা তুকাইয়া পাইলাম না। বাড়ি ঘর ভাঙ্গি ফালাইতা 12টা, 1টার সময়, 1:30টার সময়, ও চাচা, চাচা কইয়া খালি স্কুলর প্রেসিডেন্ট অইতা। আর হিদিন দেখছো না, তারা মসজিদো। ও মইনেগু না করছি। না, আমার ইতা দায়িত্ব দিও না, লাইলো না কর আমার গাড়ি। আইজ তোর গাড়ি খানো গেল। স্কুলর প্রেসিডেন্ট অইতাম না। ইতা হুরুতার চাউল অগুন খাইতা রে বা, হায় রে হায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম, বালা নি? ওয়ালাইকুম। বালা। বালা আছো? আল্লাহ রাখছেন। স্কুল কমিটি অগু বানাইতাম সোমবারে। আচ্ছা। আপনে যাইতা। সোমবারে নি? সোমবারে। আচ্ছা, অইবো, তা আপনার বাড়ির বোর্ড অগুন কিছু মাতি উঠে দিবা, মাতিয়া। তাইন প্রেসিডেন্ট খেলাইতা। প্রেসিডেন্ট খেলাইতা। মানুষে ঠাই দিরা, ঘর বাড়ি ভাঙ্গি দিরা। তাইন মুরব্বি মানুষ, ঠিক আছে। পুরো মুখে দিল। ধরো। বুঝছো? চা পান খাইলেই তো। না, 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 না। নেউক্কা, নেউক্কা, না। খুশি হিসাবে। না, না, নেউক্কা। বাড়ির ওগুলো আমরা কন্ট্রোল করবা। কন্ট্রোল করবা। 2000 আছে। আচ্ছা, অইবো, যাও। নেউক্কা। ওই মতে আর। খেয়াল রাখবা। আপকা। হ্যাঁ। আপনি ভাইবা চিন্তা করবেন না। হ্যাঁ? আমরা হবা যাই। খেয়াল, আমরা আমার সাইড মারি আর। স্কুল আমার মানুষ অইতো। ইতা তোর বাড়িদার হবে। তে, আমার ঘরর লগে স্কুল দেখছো না তুমি? 500 না 1000 মানে খাইছো, ফুটি টেকলা না, ভাল্লা রে নিও। ইতা 500 খাইছি, তুমি দেখলা টেকা দিলাম মানষরে। কারে দিছি টেকা? কুনু মানষরে টেকা দিছি না। কুনু মানষরে। ইতা, ইতা মত না তুলিস আমরা টেকা দিছি না কুনু মানষরে। কি ফোন দা সাব্বা লুঙ্গি লাগে। আমরা মালা, আলে ইয়ে। দেখ ভাই, আমরা ইতিমু দেখ ভাই। কিলা দেখরে নি শরীলর বলে মাতে। আমরা ইতিমু দেখ ভাই। ও, 1000 টেকা করার ইতা। হ্যাঁ? ও ভাই, ফুন, মসজিদর সেক্রেটারি অইতে চউখে দেখইন না। এখন স্কুলর প্রেসিডেন্ট, এখন চউখে দেখইন না। এখন চউখে দেখইন। ওই মসজিদর মাঝে নিনো আনলে। গেল 3 বছর নু চুরি চামারি করি আইলে চাউলর বস্তা আমি দেখলাম তোর ফিটিবা করি লইয়া গেলে ডিমর বাত্তা বাত্তা, ইতা করস কি? তে তুমারে যাচিলে অইলে না, এই যখন আমি চউখে দেখিয়ার না, অন্ধ মানুষ। আমার ওই দিনও চউখে আসা আসা করে তো। ওই যে তুমি আর ওখান থেকে আইছো, এই হুনো, তুমি কইলা দুজনে দরবার করো, প্রেসিডেন্ট আমি অইমু। পারলে ওই যাই আইছো। লালচ দূরই থাকি আইছো। কার বলে ওরাই নই যিবা অনো। আমি অইমু প্রেসিডেন্ট। ওইও পারলে আইছ। দূরই থাকি আইছি বা, চউখে দেখো না, আর আইছো স্কুলো মারিয়া খাইতে। তুমি ফিরিস্তা এর লাগি আইছো নি স্কুলো নিশ্চয়। তোমার যাচা অইলো। আমারে মানছে গাড়ি কইলো, তোমার নইলে খায় কারবার বড়। এই বেটা গাড়ি গুড়ি খায় কারবার আছে। তাই পারতা না, কি পর্যন্ত লিপসা। মাত্র লিপসা থেকে আমরা বার অইছি। আমরার বাড়ির ধারে স্কুল আমরা অইতাম। কুনু বেটা অইতে পারতে নায়। আমরার স্কুল ইখান, আমরা আচ্ছা, আচ্ছা, দেখা যাইবো। হ্যাঁ? দেখা যাইবো। আমরা জাগা দিছি স্কুলর, আমরা দেখা যাইবো। দেখা যাইবো, বুটাবুটি হোক। বুটাবুটি হোক, দেখা যাইবো। দেখবা। এবার টেকাও বাটোরা। ইয়া আল্লাহ রে বা, তুমি আবার গেছো না নি সোমবারে? সময় অই গেছে। এ, মাইর করি মরি যাইতা খালি, দুমা কিলাকিলি মনে হয় কটা ইতা শিখ। তে চলো যাই গিয়া। এই যে ওইটা মাইর করি মরি যাইতা। আমরা স্কুল। ভাই, একটাই অইবো। গান বন্ধ করাই দিন, ভালো একটাই অইবো। এই, চকুত কিল, দম লও। চকুত কিল। ইতা কি নমুনা? ইতা কিতা আনলো? তিনোটা, দুইও ক্যান্ডিডেট জুড়ে। পালাইতা তারা দিন তাকে জুড়ে। আমি সবে এখন অইলো গিয়া, আপনারা কইয়ার। প্রেসিডেন্ট এই যে হালত লাগাইছইন তারা। ইগু কিতা করলো? ক্যান্ডিডেট কে কে? আমি, লাইলন মিয়া, ও, আমার মহিন্দা। ভাই আছে। আমরা তিনজন। তিনজন তো আমরা হামসায়ার মানুষ। হামসায়ার মানুষ তিনজন। আমি বাদ দিলাইতাম আছলাম, এরা নু লইতা না কইছে। আপনে মানে এনরে কইছি সর্বপ্রথম জিকান অইছে, আপনে মসজিদর প্রেসিডেন্ট না কইছইন আমার খায়া কারবারে ব্যস্ত। আইজ তুমার খায়া কারবার কানো গেল? তুমার গাড়ি কানো গেল? অনো এই মাইর করি মরি থাকা স্কুল ওলা মাউদর চলি বেটাইন। আকরকে বলে দেখইন না। এই চউখে দেখইন না, কইতে চাচা আমারে রাখে না, চউখে দেখইন না। মানুষ মারি লিতরা। হ্যাঁ? আইজ তো কোন আন্দাজে মুরব্বি বেটা বারইলে স্কুলর প্রেসিডেন্ট অইতে রে বা। তে এলকু তুমি তাই নাই স্কুলো মাইর কররা। এখন তো দেখরা। এ জনসেবার লাগি। ছি, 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 জনসেবা ডিম মারতা। আমি ব্যাপারটা বুঝলাম না রে বা। ইনো ডিম মারতা, সোয়াবিন, চাউল, হুরুতার কাপড় থাকি ঘষি ঘষি 300 টাকার কাপড় 250 টাকা বানাইতা। মসজিদো ইতা নাই? না, মসজিদো মউ নাই নু। এর লাগি চউখে দেখইন না, জি, জি, জি। সময় নাই। আর ইনো হুরুতা অগুন্তর ওতা খাইতা করিয়া। ও, ওতা খাইতা। মাইর কররা, না নি? ও। হ্যাঁ? ইয়া আল্লাহ, দুনিয়ায় কানো গেছে, আল্লাহর মসজিদ, আল্লাহর ঘরো মানুষ প্রেসিডেন্ট অইতে কেউ নাই। কেউ নাই, 8 বছর থাকি দুইজনে চালাইয়া। কুটি কুটি দুধর শিশুর হুরুতার ওতা খাইতা করিয়া অনো আইয়া মাইর কররা। হ্যাঁ? ইয়া আল্লাহ, দুনিয়ায় গেছে কানো? হুনো এক মাত, দরবার করিও না তুমি তাইন সারায়। আমার মুরব্বি হিসাবে আমারে কইছো বা আমার সেক্রেটারি বেটাও আছইন। আল্লাহর ঘরো যারা রাজি পাইছো না, এরারে আর স্কুলো দিয়া লাভ নাই। না, লাভ নাই। এরারে বাদ দিয়া অন্য একজনরে বানাইয়া আপনারা স্কুল কমিটিটা চালাইলে, ওটা অইলো আমরার সিদ্ধান্ত। আল্লাহর ঘরো রাজি নায়, আর বন্দার ইনো ইয়ে কিতা করতা? ইনো এরা রাখিয়া লাভ নাই। এরা এক মাত হুনো। ডিম মারতা, ডিম, ডিম। আচ্ছা, একটা মাত হুনো রে বা। ওলা রিকোয়েস্ট করিয়া মসজিদো কইলাম, তারা কেউ রাজি অইলা না। এখন স্কুলো তারা অইতা, ও জিনিসটা বুঝলাম। আমিও বুঝছি না রে বা, ইতা আমি আউয়া সিধা মানুষ, আমিও তো বুঝাইলা না। ও তো মাইর লাগাইলা, ইনো ছাত্র স্কুলো আইতা পড়িতা। আপনে খুঁজিতরা আমার লাউলা মসজিদো কইতে আসলো, বলে, "বাবা, অকল আমি সেক্রেটারি মরবার সময়।" আসলে কিতা জানো নি? শেষ সময় স্কুলর গুন খাইয়া মরতো। তার আর বরদাস্ত না। ইতা স্কুল কারো নিবাগি, ইগুন আর কাম নাই। না, ইগুন না। আল্লাহর ঘরর ইগুন আর না। যেগুনতে আল্লাহর ঘরর মানছইন না। প্রেসিডেন্ট অইয়া ইগুন আর স্কুলও না। অন্য একজন দিয়া বানাইয়া চালাইলাও। তা আমি কইয়ার, আপনে কারে বানাইতা? আমি কইয়ার আমার খলিল বেটা। ও, খলিল দিয়া বানাইলাও। আমিও সমর্থন আছি। না, আমি সমর্থন, আমি নজরুলরে বানাইতাম। ও দিল নি আর ভাই। আমারে দিলাও রে বা, বয়স কানো বাটিলে, সেক্রেটারি সাহেব, মাতইন না বা। ও, আমি কইয়ার খলিল বেটারে দিলাও। ও বেটারে দিলাও, ভালা। হয়। আর এরার আর কাম নাই। মাত কিতা কইছ? আপনে আইছইন না? আসসালামু আলাইকুম, জি, ভালা আছইন? জি, ভালা আছি, আল্লাহ দিলে। ইনো মাইর করি মানে ডুয়াল করিলিত রে, হা, হা। কেনে? ইতা কে অইতা, কে অইতা খালি ওয়াল। স্কুলর প্রেসিডেন্ট? জি। আমার মুরব্বি সাহেব অইবা। কিতা আমি মানি না। বুড়া কি খেলে সারাই নি? কিতা কথাই নয়, এ সমর্থন ও মুরব্বির কাছে। আমরা মসজিদো এরারে কইছিলাম। এরা মসজিদো রাজি পাইছইন না। এখন গাঁওর মানষে একটা সিদ্ধান্ত নিছি, আল্লাহর ঘরো যেরা রাজি পাইছইন না, এরারে স্কুলো দিতাম না। আচ্ছা রে বা, আপনারে কইয়ার, আমার মুরব্বি বেটারে দিলাউক্কা, বুঝছইন? আরে একটা বার তানরে দেও সুযোগ। কিতা কও, আপনেও তারার লগে নি? তাইন নায়, অত মানে খাবার লগে আপনেও নি? না রে বা, খাবার তাইন লগে তো রিকোয়েস্ট করইন কিতা লাগি? তাইন নু 500 লইছইন নি বেটার গেছ থাকি, লইয়া তাইন এখন ভীম হিসাবে আইছইন। না রে বা, আমি তাইন ভীম হিসাবে লাগাইতে পারতাম না। আমরা আছি। আমরা ময়মুরব্বি সিলেক্ট করছি খলিল। ও খলিল মিয়ারে দিলাও। আমার বাড়িত ভোট আটটা। তেও ঠিক আছে, খলিল মিয়ারে দিলাও। আমরা রাজি আছি। দিলাও। আমরা রাজি আছি। হ্যাঁ, দিলাও। ও, দিলাও, দিলাও। মুরব্বি, আমারে যে অইতে দিছো না, এখন তুমিও নাই আর আমিও নাই, খলিল মিয়া অইছি। ও, আমার প্রিয় অইছে, তোমার চুরি বন্ধ করছি। মালা কান্দরে বাদে। তোমার নু 500 নাই অইছে। ও, মালা লাইছি আমি আমার গলাত। ও, দেও। তোমার তো আলুয়া নাই অইছে, আমরা আনা আলুয়া। ভাতিজা, দেখলায় নি? মসজিদো অইতে সময় কেউ নাই। কেউ নাই, আচ্ছা। আর স্কুলো মাইর করি মরি যিতরা। ওই, ওই। হ্যাঁ? ও বেটা মিরমিরিয়া কর আমারে দিলাও। আমারে দিলাও, ও মরি যিতো, মরি যিতো। বুড়া বেটা। আর রাইতে দিনে আটিতরা, হনো অইতা করি। আর হনো সাহেব অকল, মুরব্বি অকল কইয়া বানাইতে পারি না। মানে মসজিদও নাই। ইটা পয়সা আছে, বাম্পার পয়সা আছে। ও। ইটা পরিবার, দুনিয়ায় খালি ইটা পরিবার পুরা চলে স্কুলো। আসসালামু আলাইকুম।